왜 사람들은 길을 받으려고 하는 걸까? 아마 좋은 기운을 받기 위해서 그러겠죠. 근데 그 좋은 기운이라는 게 뭘까? 너무 쓸데없는 생각인가요? 좋은 기운이라는 게 사람마다 다를 것 같아요. 해석하는 게. 예를 들면 어떤 행운의 좋은 기운일 수도 있고, 아니면 건강이라든지, 아니면 어떤 성공과 출세, 혹은 뭐 학업과 관련해서도 자기가 원하는 기운, 즉 그런 어떤 자기가 바라는 기운일 것 같아요. 근데 나는 내가 뭘 바랄까? 그래서 생각해 보니까 별로 바랄 만한 게 없더라고요. 이미 다 갖고 있는 것 같고, 바라는 게 있다면 평화로운 마음을 갖고 싶어요. 평화로운 기운. 마음이 수시로 변하고, 괴롭고 행복하고 기쁘고, 계속 희노애락으로 파도가 치잖아요. 근데 가능하면 잔잔하게, 기쁨도 잔잔, 그리고 분노라든지 아니면 슬픔, 어떤 그런 것도 좀 잔잔해지기를 바라는 기운, 그 기운을 빌어봤습니다. 예, 제가 지금 이렇게 모자가 다 바람에 너무 날려서 제가 이렇게 두 건만 쓰고서 내려가고 있어요. 웃기죠? 이 내려가는 길은 아까 올라왔던 길과 똑같은데, 저기 주차장이 없어가지고 주차할 데가 없어서 우리는 저 끝에 에어포트에다 주차를 했기 때문에 저기까지 가야 됩니다. 여기가 이제 우리가 일정이 아직 아침 식사를 안 했기 때문에 내려가서 맛있는 아침 브런치를 먹을지 아니면 호텔로 돌아갈지 모르겠어요. 일행들과 같이 상의를 해서 결정할 겁니다. 우리가 어저께 추석이라고 거한 스테이크를 먹어서 아주 속이 든든합니다. 여기 와서 음식을 해 먹으면서 그래요. 집에서도 이렇게 해 먹어야 되겠다 싶은 그런 메뉴들도 많이 생기고, 세 여자가 주부들 3명이니까 얼마나 음식을 또 다양하게 아주 실하게 먹겠습니까? 아주 음식과 요리에 대해서 모두 일가견이 있어서 아주 행복하게 잘 먹고 잘 살고 있어요. 뷰 와일드. 이 전 세계 각국에서 많이들 사람들이 오기 때문에 훼손되는 걸 굉장히 염려하는 것 같아요. 그래서 곳곳마다 훼손하지 말라는 문구들이 굉장히 많습니다. 사람들이 어디를 가든지 사람들이 많이 모이면 유지하기가 힘들어지는 것 같아요. 결국 자연의 적은 인간인 것 같습니다. 자, 여기서 신발을 좀 신고 가야 되겠어요. 여기는 잔잔한 돌들이 많아가지고 아무래도 맨발로 걷기가 조금 힘들어지는 것 같습니다. 자, 스쿠다 뷰, 세도나 뷰 트레일. 글씨가 안 보여가지고. 이 손바닥 서린장은 이거는 가시를 제거하고 살짝 구워서 스테이크처럼 구워 먹던데요. 잘라서 피클처럼 만들기도 해요. 근데 아주 나중에 피클을 만드는 거는
쫄깃쫄깃한 맛이 나요. 아주 저는 저 선인장 스테이크는 아직 안 먹어봤는데 저 피클을 누가 가르쳐줘서 담아봤는데 아주 식감이 좋았어요. 맛은 잘 모르겠고 식감으로 먹는 것 같아요. 자, 여기서 하늘 색깔이 예쁘죠? 자, 아까 봤던 그 세브다의 산들 다시 보면서 내려갑니다. 그럼 다음에 또 켤게요.